7 ދުވަހުގެ މުއްދަތަށް ބަނޑޮސް އައިލެންޑް ރިސޯޓްގަ ބޭއްވި މި ކޭމްޕް ނިންމާ ބައިވެރިންނަށް ސެޓްފިކެޓް ދީފާވަނީ އެޑިއުކޭޝަން މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ އާދަމް ޝަރީފް އުމަރު. މި ރަސްމިއްޔާތުގަ ވާހަކަދައްކަވަމުން އާދަމް ޝަރީފް އުމަރު ވިދާޅުވީ، ރާއްޖޭގެ އެންމެ ބޮޑު ރައުސުލްމާލަކީ ދިވެހި ޒުވާނުން ކަމަށް ވާއިރު، ޒުވާނުން ދިރިއުޅެން ޖެހިފާވަނީ ވަޒީފާގެ ފުރުސަތުތައް މަދު، އިޖްތިމާޢީ މައްސަލަތައް ގިނަ، ބޯހިޔާވަހިކަން ދަތި މުޖުތަމަޢެއްގަ ކަމަށް. އެހެންކަމުން މި ކޭމްޕަކީ ޒުވާނުންނަށް ވަރަށް މުހިއްމު ކޭމްޕެއް ކަމުގަ ވެގެން ދާނެ ކަމަށް އޭނާ ވިދާޅުވި. އަދި ޒުވާނުންގެ މައްސަލަތައް ހައްލު ކުރުމުގަ ޒުވާނުން އިސްނަގައިގެން މަސައްކަތް ކުރުމުގެ މުހިއްމު ކަމުގެ މައްޗަށް ސްޓޭޓް މިނިސްޓަރގެ ވާހަކައިގަ އަލިއަޅުވާލެއްވި. ޒުވާނުންނަށް ބަދަލެއް ގެންނަން ބޭނުންފުޅުވާ ކަމަށް ވެއްޖިއްޔާ، އެކަން އެންމެ ފުރިހަމަ ކުރެވޭނީ ޒުވާނުން އެކަމަށް ނިކުމެގެން، ޒުވާނުން އަމިއްލައަށް ބަދަލު ގެންނަން ވެއްޖެކަން ގަބޫލު ކުރެވިގެން، އެކި ގޯޅިކޯޅި ކަންމަތީގަ ތިބޭ، ވެއްޓިފަ ތިބޭ ޒުވާނުން، މާޔޫސްވެފަ ތިބޭ ޒުވާނުން، ނުވަތަ ގައިގެ ހަކަތަ ގޮއްސަ، ނުވަތަ އަޅުގަނޑުމެން މި ބުނާ ގޮތަށް ކަމުގަ ވާނަމަ، ދުވަސްކޮޅެއްގެ ތެރެއިން ދަގަނޑު ތޭރިތަކުގެ އަނެއްފަރާތުން ފެންނާނެ ކަމަށް ހީވާ ޒުވާނުންނަށް އަޅުގަނޑުމެން މިހާރު އެހީތެރިކަން ފޯރުކޮށްދީގެން، އެ ކުދިންނަށް، އެކުދިންގެ ވަޒީފާގެ ބާޒާރަށް ނިކުންނާނެ ގޮތެއް، އަމިއްލައަށް މަސައްކަތެއް ދަސްކޮށްގެން ދިރިއުޅޭނެ ގޮތެއް، އެހެން މީހުންގެ ކުރިމަތީގަ ތިމާގެ އަބުރު ވިއްކާ ނުލާ، ރަނގަޅަށް ހަރުދަނާކަމާއެކީގަ ރަނގަޅު މަސައްކަތެއް ކޮށްގެން ދިރިއުޅެވޭނެ ގޮތަކަށް އެމީހުންނަށް މަގު ދައްކާދޭނެ ބައެއްކަމުގަ ތިޔަބޭފުޅުން ވެގެން. ޒުވާނުންނަށް ހިންގި މި ކޭމްޕާ ގުޅޭގޮތުން ރެޑް ކްރެސެންޓުން ބުނީ، ޒުވާނުންނަށް އަމާޒުކޮށްގެން ހިންގި މި ކޭމްޕަކީ އިންޓަނޭޝަނަލް ފެޑެރޭޝަން އޮފް ރެޑް ކްރޮސް އެންޑް ރެޑް ކްރެސެންޓް ސޮސައިޓީސް، އައިއެފްއާރްސީއިން އިސްނަގައިގެން ހިންގި ކޭމްޕެއް ކަމަށް. މި ކޭމްޕްގެ ބައިވެރިންނަށް ލިބުނު ތަމްރީނުތަކުގެ މައްޗަށް ބިނާކޮށް، އެކްޝަން ޕްލޭނެއް ތައްޔާރު ކުރާނެ ކަމަށާ، ކޭމްޕްގަ ޓްރޭނަރުންގެ ގޮތުގަ ހަރަކާތްތެރިވާނީ ޕާކިސްތާން ރެޑް ކްރެސެންޓް، ހޮންކޮން ރެޑް ކްރޮސް އަދި ސްރީލަންކާ ރެޑް ކްރޮސް ސޮސައިޓީސްގެ ޓްރޭނަރުން ކަމަށް އެފަރާތުން މައުލޫމާތުދޭ. ޕިއާ އެޑިއުކޭޓާސްގެ މި ޓްރޭނިން ވައިއޭޕީސީ މަސައްކަތް ކުރާ ގޮތަކީ، މިހާރު އަޅުގަނޑުމެން ތެރޭ މިފަހަރު މި އައި ތިން ޓްރޭނާސްއަކީ އެކި ގައުމުތަކުން އައިސް ތިބި ތިން ބޭފުޅުން. މީގެ ތެރޭގަ މި ހިމެނެނީ ޕާކިސްތާން، ސްރީލަންކާ، އޭގެ އިތުރުން ހޮންކޮން ރެޑް ކްރޮސް. ތިން ބޭފުޅުންނަކީ ވެސް ތިން ގައުމުގެ ތަމްރީނުވެފަ ތިބި ތިން ބޭފުޅުން. އޭގެ އިތުރުން އެ ބޭފުޅުންނަކީ ފުރަތަމަ ވައިއޭޕީސީ ޕިއާ އެޑިއުކޭޓާސް ގޮތުގަ ތަމްރީނުވެފަ ތިބި ބޭފުޅުން. ދެން އޭގެ އިތުރުން އިތުރު ތަމްރީނުތައް އަމިއްލައަށް އެ ތަންތާގަ ހިންގައިގެން އެ ތަމްރީނުތަކުން އެ ބޭފުޅުން ޓްރޭން ވެގެން މި އަންނަނީ. ދެން ހަމަ ވައިއޭޕީސީ ޓްރޭނާއެއް އަބަދުވެސް ކޯޗް ކޮށްދެމުން ގެންދާނެ މި ކުދިންނަށް ކިހިނެއްތޯ އެ ކުދިން ޑިވެލޮޕް ވަމުން ގެންދާނެ. އެ ކުދިން އެވަރަށް ޑިވެލޮޕް ވެއްޖެ ކަމަށް ވަންޏާމު އެ ކުދިންނަށް ފުރުސަތު ލިބިގެންދާނެ ރާއްޖޭން ބޭރުގަ ވެސް ހަމަ ޓްރޭން ނަގައިދިނުމުގެ. މި ކޭމްޕާ ގުޅޭގޮތުން ކޭމްޕްގެ ޓްރޭނަރުން ބުނީ، މިއީ ވަރަށް ކާމިޔާބު ކޭމްޕެއް ކަމަށާ، ޕިއާ އެޑިއުކޭޓަރުންގެ ގޮތުގަ ޒުވާނުންނަށް ޚާއްޞަކޮށްގެން މިފަދަ ކޭމްޕްތައް ބާއްވާނެ ކަމަށް އުއްމީދު ކުރާ ކަމަށް. What we expect from the participant is to empower them to take up leadership role as agents of change in their respective communities. And through different techniques, like through role plays, through exercises, through games, and through, like, drama and theater, we introduce them into different topics like active listening, like intercultural dialogue, like non-discrimination and inclusion, and also negotiation and mediation. So we inculcated different skills in them, and now it's their time to implement it in their own respective communities. ޕިއާ އެޑިއުކޭޓާސް ތަމްރީން ކުރުމަށް ބޭއްވި މި ކޭމްޕްގެ ބައިވެރިން ބުނީ، މި ކޭމްޕްގެ ޒަރީއާއިން ޒުވާނުން ބާރުވެރިކޮށް، ހިތްވަރު އާލާކޮށް، އެކި ކަންކަމުގަ ޒުވާނުން ދެކޭ ގޮތާ އަމަލުކުރާނެ ގޮތް މި ކޭމްޕުން ދަސްވި ކަމަށާ، ކުރިއަށް އޮތް ތަނުގަ ޕިއާ އެޑިއުކޭޓާސްގެ ގޮތުގަ ޒުވާނުންނަށް މިފަދަ ކަންކަމާ ގުޅޭ ކޭމްޕްތައް ބާއްވާނެ ކަމަށް. ޕިއާ އެޑިއުކޭޝަން ކޭމްޕުން އަނެއް ވަރަށް ގިނަ އެއްޗިހި ދަސްވެއްޖެ. އޭގެ ތެރޭގަ ސެވެން ފަންޑަމެންޓަލް ޕްރިންސިޕަލްއާ އަނެއް ސެވެން ސްކިލްސް އާ ވެސް ދަސްވެއްޖެ. މި ކޭމްޕުން އަޅުގަނޑަށް ޕާސަނަލް ޑިވެލޮޕްމަންޓަށް އަނެއް ކްރިޓިކަލް ތިންކިންއާ އެކްޓިވް ލިސްނިން ޔޫޒްކޮށްގެން އެހެން މީހުންނާ މުއާމަލާތު ކުރާއިރު ފުރަތަމަވެސް ތަފާތު ނުކޮށް ވަކި މީހަކަށް އިސްކަން ނުދީ ހަމަހަމަކޮށް ޓްރީޓް ކުރަން ދަސްވި. ދެން އަދި އޭގެ އިތުރުން މިސާލަކަށް ފްރެންޑުންނާ ވާހަކަ ދައްކާއިރު ފްރެންޑުންނަށް ޖެހޭ މައްސަލައެއްގަ މި ސްކިލްސް ޔޫޒްކޮށްގެން އެ މައްސަލަ ހައްލުކޮށްލަން ވެސް ދަސްވި. އަޅުގަނޑަށް ދަސްވި އެއްޗަކުން އަޅުގަނޑުގެ ބްރާންޗާ ޔުނިޓް ލެވެލްގެ ޒުވާނުން ހަރުދަނާ ކުރުމަށާ އަދި ދަރުމަވެރިންނާ މެމްބަރުންގެ މިކަން އަހުލުވެރި ކުރުމަށް އެކި އެކި ޕްރޮގްރާމްތައް ހިންގާ، އެމީހުން މިކަމުގެ ތެރެއަށް ވައްދަން މަސައްކަތް ކުރާނަން.